간다. 하나 둘 점프! 하나 둘 점프! 하나 둘 점프! 하나 둘 점프! 뽀뽀뽀! 친구! 꼬마야 꼬마야 와우! 따뜻 짚어라! 한 바퀴 돌아라! 너무 잘하! 우와! 빵 삼촌 줄넘기 진짜 잘한다! 알루 안녕! 알루도 같이 하자! 알루도 같이? 그래! 알루도 같이 하자! 같이 하면 또 재밌어! 네네네! 나! 꼬마야 꼬마야 줄을 떠! 네 알루! 들어와! 네! 꼬마야 꼬마야 알루! 그냥 빡! 들어오면 어떡해! 박자를 맞춰서 들어와야지! 자 다시! 가자! 가자! 응? 간다! 꼬마야 꼬마야 자! 들어와 알루! 넘어오라! 꼬마야 꼬마야 줄을 떠! 아니 알루 이 줄의 흐름을 보고 이 박자에 맞춰서 들어오라니까 이거 하나 딱딱 번 맞춰! 몰라 몰라! 도와줘요 점핑맨! 내가 도와줄게 알루! 내가 도와줄게 알루! 내가 도와줄게 알루! 점핑! 맨! 점핑맨 점핑맨! 알루가요! 알루가 말해줘 줄이 막 빙빙 돌면은 이렇게 들어가서 이렇게 점프 점프 이렇게 다시 돌리면은 친구들과 하는 줄넘기를 잘 하려면 박자에 맞게 점프를 할 수 있어야 해! 박자에 맞춰 점프요? 응! 우선 알루가 박자에 맞춰서 점프를 얼마나 잘 할 수 있는지 테스트를 해보자! 둥근 막대 뛰어넘기! 친구들도 같이 해보자! 지금부터 점핑맨이 둥근 막대 다섯 개를 차례차례 굴려줄 거야! 하나 둘 떼굴! 하나 둘 떼굴! 이 정도 빠르기로! 그러면 알루는 박자에 맞춰서 이 막대를 밟지 않고 뛰어넘는 거지! 준비됐어 알루? 네! 자 간다! 그만! 알루는 막대 다섯 개 중에 하나도 못 넘었네! 한 개도 아니고 두 개도 아니고 만 개라고요! 걱정 말루! 점핑맨도 히어로 학교 시절엔 잘 못했다고 한 거 기억나? 스승님! 저 눈에 줄넘기를 잘 못할까요? 해! 계속해! 둘 때까지 해! 다 돼! 스승님을 따라 늘 연습했어! 하나 둘! 처음엔 천천히! 점프! 하나 둘! 좀 더 빠르게! 하나 둘! 점프! 더 더 빠르게! 그렇게 점점 더 잘 뛰어넘게 되었지! 그러니까 알루도 실망하지 말고 차근차근 연습하면 돼! 알겠어요! 점핑맨이 도와줄 거지요? 당연하지! 둥근 막대 뛰어넘기를 잘 할 수 있는 첫 번째 비법! 알루는 막대가 발에 닿은 이후에 뛰어넘으려고 했잖아! 막대가 굴러오는 걸 잘 보고 마음속으로 하나 둘 점프하고 숫자를 세주는 거야! 알루! 네! 한번 굴려줄래? 아! 네! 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 자! 막대가 굴러오는 걸 잘 보고! 하나 둘! 점프! 하나 둘! 점프! 하나 둘! 점프! 이렇게! 알루! 도전! 도전! 하나 둘! 점프! 하나 둘! 준비! 준비! 간다! 하나 둘! 점프! 우와! 나 맞다! 야코야코! 신난데 신나! 어? 또 걸렸네? 둥근 막대 뛰어넘기를 잘 할 수 있는 두 번째 비법! 점프한 이후에 다음 점프를 준비하기! 알루는 첫 번째 점프는 성공했지만 그 다음 점프를 놓쳐서 발이 걸리고 말았지! 줄넘기 줄은 한 번만 오는 게 아니라 계속해서 돌아가잖아! 그러니까 하나 둘! 점프를 하고 난 이후에 바로 다시 하나 둘! 하고 숫자를 세줘야 해! 알루! 다시 한 번 해볼까? 네! 점프하고 바로 다시 준비! 준비! 하나 둘! 하나 둘! 점프하고! 하나 둘! 점프! 아이고! 또 걸렸네! 준비했는데! 잘했어 알루! 네! 둥근 막대 뛰어넘기를 잘 할 수 있는 세 번째 비법! 알루는 지금 한 번에 높이 뛰었잖아! 한 번에 높이 뛰는 대신에 박자에 맞춰서 가볍게! 통! 통! 이렇게 뛰어주는 거지! 같이 한 번 해볼까? 네! 친구들도 같이 해보자! 준비! 시작! 하나 둘! 점프! 하나 둘! 점프! 하나 둘! 점프! 하나 둘! 점프! 잘했어 알루! 친구들도 아주 잘했어! 잘했어! 그럼 알루! 다시 한 번 넘게 도전해보자! 네! 간다! 하나 둘! 점프! 하나 둘! 점프! 하나 둘! 점프! 하나 둘! 잘했어 알루! 이제 할 수 있다! 그럼 우리 다섯 개 뛰어넘게 다시 한 번 도전해볼까? 네! 좋아요! 준비! 간다! 하나 둘! 점프! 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 오! 알루! 다섯 개 넘기 모두 성공! 알루! 이제 잘할 수 있어요! 더 연습해서 빵 삼촌한테 자랑해야지! 좋아! 모든 친구들이 이 점핑맨처럼 튼튼해지는 그날까지! 점핑맨은 언제나 함께한다! 굿! 굿! 알루! 알루! 줄넘기 실력을 다시 보여준다고? 네! 아마 깜짝 놀라실걸요! 좋아! 한번 보여줘봐! 자! 돌려주세요! 오! 알루! 진짜 실력이 늘었는데! 알루룰루! 알루룰루! 아직 아니에요! 더 빨리! 더 빨리! 알루! 진짜 진짜 잘한다! 이제 그만! 오! 오! 아직 멀었어요! 빨리 빨리! 더 더 더! 빨리 해주세요! 알았어! 자! 간다! 일루 일루! 알루! 오! 오! 알루! 아직 멀었니? 아직 멀었어요! 오! 더 빨리요! 알루 너 줄넘기 잘해! 인정 인정! 이제 그만 좀 하자! 더 빨리 더 빨리! 더 더 더! 안녕 친구들! 점핑맨과 함께! 좋아요! 구독! 누르자!